హలో, గుడ్ ఈవినింగ్. వెల్కమ్ టు ఏఆర్ఎస్ న్యూస్ ఛానల్. 11 మంది చిన్నారుల ప్రాణాలు తీసిన దగ్గుమందు. డాక్టర్ అరెస్ట్. తమిళనాడు కంపెనీపై కేసు నమోదు. మధ్యప్రదేశ్లో దగ్గుమందుతో దాదాపు 11 మంది చిన్నారులు చనిపోయారు. ఈ ఘటనపై కొద్ది రోజులుగా పోలీసులు ముమ్మరంగా దర్యాప్తు చేస్తున్నారు. ఈ క్రమంలో ఆ దగ్గుమందును చిన్నారులకు సూచించిన డాక్టర్ను అరెస్టు చేశారు మధ్యప్రదేశ్ పోలీసులు. అంతేకాకుండా ఆ దగ్గు సిరప్ను తయారు చేసిన తమిళనాడులోని శ్రీసన్ ఫార్మాస్యూటికల్స్ యూనిట్పై మధ్యప్రదేశ్ ప్రభుత్వం కేసు నమోదు చేసింది. ఈ మందు ప్రమాదకరమని, పిల్లలకు ఇవ్వొద్దని తమిళనాడు ప్రభుత్వం నిర్ణయం తీసుకుంది. మధ్యప్రదేశ్లోని చింద్వారా ప్రాంతంలో దగ్గు మందు తీసుకున్న 11 మంది చిన్నారులు ప్రాణాలు కోల్పోయిన ఘటన దేశవ్యాప్తంగా కలకలం రేపుతోంది. ఈ మరణాలపై దర్యాప్తు జరుపుతున్న పోలీసులు ఆ దగ్గు మందును తీసుకోవాలని సూచించిన వైద్యుడు ప్రవీణ్ సోనిని పోలీసులు ఆదివారం ఉదయం అరెస్టు చేశారు. ప్రభుత్వ వైద్యుడు అయిన ప్రవీణ్ సోని పరాసియాలోని తన ప్రైవేటు క్లినిక్కి వచ్చినప్పుడు చిన్నారుల్లో చాలా మందికి ఈ దగ్గు మందును సూచించినట్లు తమ విచారణలో తేలిందని పోలీసులు తెలిపారు. దీనిపై డాక్టర్ను విచారిస్తున్నట్లు వెల్లడించారు. మరోవైపు ఈ దగ్గు మందును కోల్డ్రెఫ్ సిరాప్ తయారు చేస్తున్న తమిళనాడులోని కాంచీపురానికి చెందిన శ్రీసన్ ఫార్మాస్యూటికల్స్ యూనిట్పై కూడా మధ్యప్రదేశ్ ప్రభుత్వం కేసు నమోదు చేసింది. చింద్వారా జిల్లాలోని పరాసియా పోలీస్ భారతీయ న్యాయ సంహితలోని పలు సెక్షన్ల కింద ఎఫ్ఐఆర్ రిజిస్టర్ అయింది. శ్రీసన్ ఫార్మాస్యూటికల్స్ డైరెక్టర్లు డాక్టర్ ప్రవీణ్ సోని సహా ఈ కలుషితమైన సిరప్ తయారీ, సరఫరాలో భాగమైన వారందరిపై ఎఫ్ఐఆర్ నమోదైంది. ఎఫ్ఐఆర్ ప్రకారం దగ్గు మందు ఇచ్చిన తర్వాత 5 ఏళ్ల కంటే తక్కువ వయస్సు ఉన్న పలువురు పిల్లలు మరణించారు. ఆ తర్వాత ఆ దగ్గు సిరప్లో యాంటీఫ్రీజ్, బ్రేక్ ఫ్లూయిడ్లలో ఉపయోగించే విషపూరిత రసాయనం డయథిలీన్ గ్లైకాల్ ఉన్నట్లు తేలింది. అంతేకాకుండా శ్రీసన్ ఫార్మా కంపెనీ తయారు చేసిన దగ్గు మందును తమిళనాడులోని డ్రగ్స్ కంట్రోల్ డైరెక్టర్ తనిఖీ చేయగా అందులో 48.6% డయథిలీన్ గ్లైకాల్ ఉందని తేలింది. ఈ మేరకు అక్టోబర్ 2న ఒక నివేదిక విడుదల చేసింది. ఇక ఇదే దగ్గుమందుపై భోపాల్లోని ప్రభుత్వ డ్రగ్ టెస్టింగ్ లాబొరేటరీ నిర్వహించిన ప్రత్యేక పరీక్షలో అదే విషపూరిత సమ్మేళనం 46.28% ఉన్నట్లు తేలింది. ఈ క్రమంలో ఈ కంపెనీపై చర్యలు తీసుకునేందుకు అధికారులు సిద్ధమయ్యారు. జలుబు లక్షణాలతో తన ప్రైవేటు క్లినిక్కు వచ్చిన చిన్నారులకు దగ్గు మందును సూచించాడు డాక్టర్ ప్రవీణ్ సోని. అది తీసుకున్న కొద్ది రోజుల్లోనే వారికి మూత్ర విసర్జన తగ్గడం, క్రియాటినిన్ యూరియా స్థాయిలు పెరగడం ప్రారంభమైంది. ఇవి కిడ్నీ వ్యాధికి సంబంధించిన లక్షణాలు. క్రమంగా కిడ్నీలో ఇన్ఫెక్షన్లు వచ్చి చిన్నారులు చనిపోయారు. వారి కిడ్నీ బయోస్పీస్లో డయథిలీన్ గ్లైకోల్ ఉందని తేలింది. ఈ కారణంగానే చిన్న పిల్లలకు ఆ దగ్గుమందు అస్సలే ఇవ్వొద్దని తమిళనాడు ప్రభుత్వం నిర్ణయం తీసుకుంది.